އަޅުގަނޑު މާލެ ފުރީ މި ހުސްވި ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ ގާތްގަނޑަކަށް 12 ގަޑި ބަޔާކައިރު މާލެ ފުރީ. އެ ރެއަކީ މި އަހަރު ލައިގެން މުޙައްރަމް އެއްވަނަ ވިލޭރޭ. މާލެ ދާން ހަމަ ރަށުން ފުރާގަމަށް ދިން ސްޕީޑް ދީފަ ރަށުކަންދޮރަށް ގޮއްސަ ދެން ޖީޕީއެސް މި ދޯނި ކުޅެ އުޅެނީ، ޖީޕީއެސް ހުންނަ ދޯންޏެއް އާންމުކޮށް. ޖީޕީއެސް ކުޅެ އުޅެނީ ހަސަނާ ސަފީގާ. ދެން ސަފީގެ ނެތް، ހަސަން ދިޔައީ. ހަސަން ކައިރީ ޖީޕީއެސް ހުޅުވާލާފަ ޒިޔާރަތްފުއްޓަށް ސެޓް ކުރާށޭ ކިޔާފަ ދެން ހަސަން ޖީޕީއެސް ކުޅެނީ. މާ ދެން މީރު ހުންގާނުގަ. ދެން ޖީޕީއެސް ކުޅެފަ ހަސަން ކައިރީ މަންމަ ބުނީ ޒިޔާރަތްފުއްޓާ އަރާ ހަމަވާނެ ގަޑި ބަލާލަދޭށޭ ބުނީ. ހަސަން ބުނީ މި ސްޕީޑްގަ ދަންޏާ 5 ގަޑި 20ގަ ޒިޔާރަތްފުއްޓާ އަރާ ހަމަވާނެ ކަމަށް. ދެން މަ ބުނީ ރަނގަޅޭ، ދެން ގަޑިއަކު ކިތައް މޭލު ކަމަށް މި ކަނޑާ ވާހަކަ ބުނީމަ ހަސަން ބުނީ ގަޑިއަކު 8 މޭލޭ ކަނޑަނީ. ދެން މިއޮތް ދަނީ ދަމުން ދަމުން ގޮސް ދެން މަ އެރެއަކީ ދަރިއަކު ހޮސްޕިޓަލުގަ ބާއްވައިގެން އެރޭ ހޮސްޕިޓަލުގަ ހުރި ރޭ. ދެން ހަސަން ނިދާފަ އޮތީމަ ދެން ހަސަން އަތަށް ހުންގާނު ދީފި. ރަށުން ފުރާ ތަންކޮޅަކަށް ގޮއްސަ ހުންގާނު ދީފަ ދެން ހަސަން މި އިންނަނީ ހުންގާނުގަ. ދެން ދާ މިސްރާބަށް މިއޮތް ދަނީ ދަމުން ގޮސް މަވެސް ނިދާން ގޮސް ތެދުވެލާން ތެދުވެލާއިރުގަ ވާރޭ ވެހެން ފަށައިފި. އޭރު ގާތްގަނޑަކަށް ގަޑިން 2 ޖަހަން 10. ދެން ދޯނި ހަމަ މިދަނީ ދާ ސްޕީޑުގަ. 12 30ގަ ފުރި ދޯންޏެއް ދެން 2 ޖަހަން 10ކަށް ވީއިރު ދެން ތެދުވެލާ ވާރޭ ވެހެން ދެން ވިދާ ގުގުރާން ފަށާ ދެން ވެހޭ ފެން ވާހަކަ ދައްކާކަށް ނުވާނެ. އެވަރަށް ވެހޭ. ދެން އެހެން ދަމުން ދަމުން ގޮސް 2 ގަޑި ބައިގަ މާ ބޮޑަށް ވިދާ ގުގުރާން ފެށީމަ މަގޭ ހަސަނަށް ދެން ބަހައްޓާ ވަރު ވޭ ހިފި. ބުނީމަ ހަސަން ކިޔާފި ވައެއް ނާދޭ، ދޯނި ބަހައްޓާނީ ނުހެއްޔޭ ދާނީ ދާއިރު. މަގޭ ހަސަނަށް ދިރުމާކޮޅު މޮއްގަނޑުގެ ބަހައްޓޭ ރެދަންގަނޑެއް. އެއީ ކޯއްޗެއް ހެއްޔޭ؟ ބުނީމަ ހަސަން ކިޔާފި އެއީ ކިސްކޮޅަކަސް ވެދާނެ. ކާޅު މިހެން ގެނެސް އޮންނަ ކިސްކޮޅެއްގެ ރެދަންކޮޅަކަސް ވެދާނެ. މި އަޅައިލާނެ ކަންނޭނގެ. ދެން އަނެއްކާ ފަހަތުކޮޅު ބަލާލިއިރު ހުންގާނު ކޮޅުގެ ބަހަށް ރެދަންކޮޅެއް. ޖީޕީއެސް މަތީ ކޮޅުގެ ބަހަށް ރެދަންކޮޅެއް. ދޯނި ހުރިހާ ބޯލަތްތަކުގެ ބަހަށް ރެދަންކޮޅެއް. ދެން ކޮންމެއަކަސް ޝައްކުވެއްޖެ. ޝައްކުވެގެން މަ ބުނީ ހަސަނަށް ދޯނި އަނބުރާލާށޭ. އޭރު 3 ޖަހަން 20. ދޯނި އަނބުރާލާށޭ ރަށްކޮޅަށް. ދެން ދޯނި ރަށްކޮޅަށް އަނބުރާލި، އަނބުރާލައިގެން ރަށްކޮޅުން ހަމަ މިސްރާބު ދީފަ 330އަށް ބަހައްޓާ ހުއްޓާ ތަންކޮޅެއް ގާތަނަށް އެއްކަލަ ރެދަންކޮޅު ނެތް. އޭރުވެސް ވައެއް ނުޖެހޭ. ވިދާ ގުގުރުން ވާހަކަ ދައްކާކަށް ނުވާނެ. އެވަރަށް ވޭ. ދެން އަނެއްކާ ދޯނި އަނބުރާލި މާލެ ދާ ކޮޅަށް. މާލެ ދާ ކޮޅަށް އަނބުރާލައިގެން ތަންކޮޅަކަށް ދާއިރު އަނެއްކާސް އެއްކަލަ ރެދަންކޮޅު އެބަހަރި. ރެދަންކޮޅު ހުރެފާ ދެން މުޅި ދޯނިގަސް ރެދަން ހިފާފި. ފައްގަނޑު މަތީގަ، ޓައްޓު މަތީގަ އެއްކޮށް ރެދަން ހިފާފި. ދެން ހަމަ ދޯނި މީރި ހަމަ އެ ސްޕީޑުގަ. އޭރު 4 ގަޑި 15 ވަރު ހިނގާފި. ދޯނި މީރި ހަމަ އެ ސްޕީޑުގަ ހުރެ ދެން ހަމަ މިއޮތް ދަނީ ދަމުން ދަމުން ގޮސް ދެން އަނެއްކާ މަގޭ ހަސަނަށް ދޯނި އަނބުރާލަން އުޅޭށޭ. ހަސަނަށް ފެނޭ ހެއްޔޭ އެއްވެސް ކަހަލަ ނުރައްކަލެއް؟ ބުނީ ތިމަންނައަކަށް ނުފެނޭ، ތިމަންނައަށް ރެދަން ގަނޑުގަނޑު ފެނޭ ތަންތަނުން. ދެން މަށަށް އެބަ ފެނޭ މޫދު ކުދި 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 ފުންމާލާފަ ޑައިވް ޖަހާފަ މިހެން ފައި ހަލުވާލާފަ ދާތަން. ދެން އެ ކުދިންނާ ދިމާއިން ދުއްވައިގަނެ ވެލާ އެ ކުދިން އަތުލި. ވެލައަކަށް ނާތުވޭ އެ ކުދިންނެއް. ދެން އެހެން ކުދިންތައް ދުވޭ ދޯނި ދޮށުގަ. މަ ގޮތްވަން ފަރާތް. ދެން ހަސަން ވެސް ކިޔާފި އަޒީޒު އަންނާށޭ ހުންގާނަށް. ކޮންމެކަމެއް ކުރާނެ ހުންގާނުގަ އިންނާނެ. ދެން ހަސަން ވެސް ކޮންމެސް ކަހަލަ އިޝާރާތެއް ވާތީތަ ބުނާނެ. ދެން މަގޭ ހަސަނަށް ކަލޭ ތި ކޯޓު ލައިގެން މަ މި ކޯޓު ނުލާ އިން މީހާއެއް މަށަކަށް ނުކެރޭނެ ހުންގާނު އިންނަން، މަ ވަރަށް ބިރުގަނޭ ވިދާ ގުގުރާތީ. ދެން އެހެން ކަހަލަ ކަމެއް ހަސަން ގާތަކު ވަކި ނުއެއް ބުނަން. ހަސަނަށް ވެސް އެހެން ކަހަލަ ހާދިސާތައް އެބަ ފެނޭ. ދެން އަހަރުމެން ދެމީހުން މި އުޅެނީ ދެން ދިއްދޫވީ ސަތަރި ތެރޭގަ. ދެން މުހައްމަދު ވެސް އެކޮޅަށް ގޮވެފަ ޓައްޓުމަތީގަ ފިރުކެމުން ފިރުކެމުން އައިސް ސަތަރި ތެރެއަށް ވަދެއްޖެ. ދެން މުހައްމަދަށް ގޮވައިފި ހަސަން. މުހައްމަދަށް ގޮވީމަ ހަސަން މުހައްމަދު އަތުވެއްޖެ. އައިސް ދެމީހުން ވާހަކަ ދައްކަން އެބަ ތިބި. ދެން މަ ކިޔަން ދޯނި އަނބުރާށޭ. އަނބުރާލި ދޯނި. އަނބުރާލާފަ މިހާ ރަށްކޮޅަށް ހަމަ މިސްރާބު ދީފަ އަނެއްކާވެސް މި ބާއްވަނީ. ބާއްވަމުން ބާއްވަމުން އައިސް ތަންކޮޅަކަށް އައިތަނަށް އެކަ ރެދަންކޮށް ހިނގައްޖެ މުޅިން. މުޅިން ރެދަންކޮށް ހިނގައްޖެ. ދެން ތަންކޮޅެއް މަޑުކޮށްލި ދޯނި. އަތޮޅަށް ވީކޮޅަށް. ދަން ސްޕީޑަށް ހަދާ. ދެން މީ ސްޕީޑުގައި ޖެހި ފުރަތަމަ ފަހަރު. ދެން އެހެން ބަހައްޓާފަ، މަޑުކޮށްލައިގެން ބަހައްޓާ ހުއްޓާ ދެން ކެރި ތަންކޮޅެއް ތުނިވެލީމަ މުހައްމަދުގެ ހަސަނަށް ކުރިމަތިން އައްޔެއް ފެނުނު. ދެން މާ ހަސަން ކުރެން ހަސަނު ދޯނި މިހިރީ ކިހާ މިސްރާބަކަށް ޖެހި؟ ބުނީ 330އަށް. މަ ބުނީ 330އަށް ދޯނި ހުރިކަމަށް ވަންޏާ ފެންނާނެ އޭދަފުށީގަ އައްޔެއް. އޭދަފުށީގަ އައްޔެއް ފެންނާނެ. ދެން އެހެން ހުއްޓަ ދެން އަނެއްކާ މަ ކިޔާފިން ހަސަނަށް ޖީޕީއެސް ހުޅުވާށޭ. ދެން ހަސަންގެ ޖީޕީއެސް ހުރިހާ ނަރުތަކާއެކީ ހުރީ ކަނޑާލާފައޭ، އެލާމް އަޅާތީ. ދެން އެހެންވީމަ މަ ކިޔާ އެހެންނަމަވެސް ގުޅާށޭ. ވަރިހަމަ އެއްޗެއް ގޮވިޔަސް، ޖީޕީއެސް ހަލާކުވިޔަސް، ކޮންމެ ކަމެއް ވިޔަސް ގުޅާށޭ. ގުޅާފަ އޭދަފުއްޓާ ދޯންޏާ ދޭތެރޭގަ ހުރި ވަރު ބަލާލާށޭ. ބުނީ ހަސަންގެ 14 މޭލޭ. އޭދަފުއްޓާ ދޯންޏާ ދޭތެރޭގަ ހުރީ 14 މޭލޭ. އޭރު މި 5 ޖަހަން 20 ގަޑި. އެހެންވީމާ 12 ގަޑި ބައިގަ ފުރި ދޯންޏެއް މިހާ ހިސާބުގަ ހުރީ. މަ ބުނީ ހަސަނަށް ދޯންޏަކަށް ނުދެވުނު އެއްވެސް ތާކަށް، ދޯނި ދުއްވާފަ ދެން ދާންވީ ރަށަށޭ. އެހެން ދޯނި ދުއްވާފައި ރަށަށް. ދެން އަޅުގަނޑަކީ މިހެން އާންމުކޮށް ހަމަ ރޭގަނޑަށް މާ ދަތުރުކޮށް މިކަހަލަ ކަންތައް ޖީޕީއެސް ދޯންޏެއް ލިބުނު ފަހުން ހަމަ ކޮންމެ ދަންވަރަކުވެސް ހަމަ ފުރައިގެން ދާ މީހެއް. މިހާރު ކަނޑުމަތީގަ އުޅޭތާ ގާތްގަނޑަކަށް މިހާރު މިވީ 30އަކަށް އަހަރު. ކަނޑުމަތީގެ މިހެން އަމިއްލަ ވެރިކަމުގަ މާ ދަތުރު ކަންތައް ކޮށްކޮށް އުޅެނީ. އަޅުގަނޑު ދާ ދޯންޏަކީ ހަމަ އަޅުގަނޑު އަމިއްލަ މާ ދަތުރު ކޮށް އުޅެނީ ސުންގާނޑު ހިފައިގެން. އެހެންވީމަ މިކަހަލަ ކަމެއް ހިނގި ހާދިސާއަކީ އަޅުގަނޑަށް މީ ފުރަތަމަ ފަހަރު. މިކަހަލަ ބިރުވެރި ކަމެއް ފެނުނު ފަހަރަކީ ފުރަތަމަ. އާންމުކޮށް ހަމަ މާލެ ގޮސް އުޅެނީ ހަމަ މިކަހަލަ ދަންވަރު ހަމަ މިކަހަލަ ވަގުތު ވަގުތަށް ފުރައިގެން ގޮސް އިރު އަރާއިރަށް ވެސް މާލެ ވެސް އެބަ ވަންނަން، 5 ޖަހާއިރު ވެސް މާލެ ގޮސް އެބަ ވަންނަން. އެހެން އެކަހަލަ ދުވަހަކުވެސް މިކަހަލަ އެއްވެސް ކަހަލަ ހާދިސާއެއް ދިމާވެފައެއް ނެތް. އެހެން މިކަމުގަ އަޅުގަނޑު ވަރަށް ބިރުވެސް ގަތް، ޖެހިލުންވެސް ވި.